నమస్తే, నేను మీ డాక్టర్ కొడదాల నరేష్. మన ముఖ్యమంత్రి కేసీఆర్ ని సూటిగా కొన్ని ప్రశ్నలు అడుగుదాం అనుకుంటున్నాను. కేసీఆర్ గారు తెలంగాణ రాష్ట్రంలో వానలు వచ్చి వరదలతోటి ఊళ్ళ ఊళ్ళు మునిగిపోతుంటే, మన వరంగల్ జిల్లా అతలకుతలం అయిపోతుంటే, మన మోరాంచపల్లి గ్రామంలో ప్రజలు రాత్రికి రాత్రి ఇల్లు మునిగిపోయి బంగ్లాలో ఉన్నోళ్ళు మిద్దెల మీదకి ఎక్కితే ఈరోజు మోరాంచపల్లి గ్రామం మొత్తం బురదతోటి పశువుల వాసనలతోటి వాళ్ళ ఊర్లల్లో ఏ దిక్కు లేకుండా ఏ ఆధారం లేకుండా ఈరోజు ప్రభువు అని మొత్తుకుంటుంటే మీరు ఎక్కడున్నారండి? నిన్న మొన్న బీజేపీ అధ్యక్షుడు కిషన్ రెడ్డి గారు మోరాంచపల్లి గ్రామం సందర్శన చేసి 900 కోట్లు కేంద్ర ప్రభుత్వ ఫండ్ ఉంది, దాంట్లోకెళ్ళి సాయం చేయని చెప్పి మొన్న గవర్నర్ గారు పోయి వాళ్ళని పలకరించే. కానీ నువ్వు నీ కొడుకు కేటీఆర్కు మాత్రం ఈ యొక్క మోరాంచపల్లి గ్రామము ఈ వరదల్లో మునిగిపోయి పలకరించే సమయం కూడా మీకు దొరకలేదు. కానీ మీ రాజ్యాకాంక్ష కోసము పక్క రాష్ట్రంలో పోయి మహారాష్ట్రలో తెలంగాణ రైతుల్లాగా తెలంగాణ ప్రజల్లాగా మిమ్మల్ని అందరూ ఉద్ధరిస్తా అక్కడ బంగారు తెలంగాణ చేసిన ఇక్కడ కూడా మేము బంగారు మహారాష్ట్ర చేసని ఊకదంపుడు ఉపన్యాసాలు ఇస్తున్నాం. తుపాకి రామని మాటలు మాట్లాడుతూ ఈడ తెలంగాణలో బంగారు తెలంగాణ అని అన్నావు, కానీ ఆ యొక్క బంగారు ప్లేట్లో నువ్వు భోజనం చేస్తున్నావు, నీ కుటుంబ సభ్యులు భోజనం చేస్తున్నారు తప్ప, తిండి తింటారు తప్ప ఈడ తెలంగాణ ప్రజలు ఎవరు బంగారు ప్లేట్లలో తినట్లేదు. ఒకసారి వరదలు వచ్చినప్పుడు కేంద్ర ప్రభుత్వం నిధులతో సంబంధం లేకుండా నేను సొంతంగా ఎకరానికి 10,000 ఇస్తాను, అవి ఇంతవరకు ఇచ్చిన పాపన పోలి. మరి ఈసారి వరదలు వస్తే ఇంతవరకు 4 రోజులు అయింది, 4 రోజుల నుంచి మీ అధికారులు ఏం చేస్తున్నారో నువ్వేం చేస్తున్నారో ఇంతవరకు ఎంత నష్టం జరిగిందో ఇంతవరకు లెక్కలు తీయలే. మరి ఈరోజు ఆ మోరాంచపల్లి గ్రామంలో ఇంటికి 10,000 చొప్పున ఇస్తాం. ఏమైంది? ఏం సరిపోతే ఇంటికి 10,000? ఇల్లు మొత్తం మునిగిపోయింది. ఎకరం కాదు, 2 ఎకరాలు కాదు, ఇల్లు మొత్తం మునిగిపోయింది. పంట పొలాలు మొత్తం ఇసుక దిబ్బలుగా మారిపోయినాయి. మరి ఈరోజు ఎకరానికి 10,000 ఇచ్చే నువ్వు ఇల్లు గూడు గుడ్డ మొత్తం మునిగిపోతే వాళ్ళకు ఒక 5 లక్షలు సాయం చేయగా 10,000 నీ అధికారులతో ఇచ్చి 34 లక్షలు ఇచ్చినా ఊరు మొత్తానికి అని చెప్పుకుంటాం. కొంచెమైనా ఉండాలి మీకు. ముఖ్యమంత్రి గారు ఈరోజు ఇంటికి 5 లక్షలు ఇవ్వాలి. వాళ్ళు నిన్న 2 గంటల జాతీయ రహదారిపై మా కనీసం ₹1,00,000 ఇవ్వాలని మొరబెట్టుకుంటే ఇంతవరకు ఏం ప్రకటించకపోతే, ఇప్పటికైనా ముఖ్యమంత్రి గారు పక్క రాష్ట్రంలో కాదు ముందు ఉన్న రాష్ట్రంలో కాపాడండి. బంగారు తెలంగాణ అని చెప్పేసి నీవు బంగారమైన మిగులు రాష్ట్రంగా ఉన్న తెలంగాణని అప్పుల రాష్ట్రంగా చేసాం. ఆ కాళేశ్వరం తీసుకుపోయి కాళేశ్వరం గడితివి. 1,20,000 కోట్లు కాళేశ్వరం ప్రాజెక్టులో పోస్తువి. మరి ఆ కాళేశ్వరం ప్రాజెక్టు నది మీద కట్టినవా అంటే అది కూడా లేకపోయా. ఆ నీళ్లు వచ్చినప్పుడు, వానలు వచ్చినప్పుడు, వరదలు వచ్చినప్పుడు ఆ నది నీళ్లు నింపుకుందాం అనుకుంటే నది పక్కకు గడితివి. ఆ నువ్వు పెట్టిన బాహుబలి మోటార్లు పోయాక ఆ నీళ్లు నింపుకోగా 1000 TMCలు సముద్రంలో కలిసిందని నిన్న కాక మన పేపర్లో రాశారు. తెలుసుకోండి, తెలంగాణ ప్రజలు తెలివి తక్కువలు కాదు. ఒకసారి నమ్మిరు, రెండోసారి నమ్మిరు, మూడోసారి నమ్మరు. నిన్ను ఈ తెలంగాణలో ఉంచడం ఖాయం. ఇప్పటికైనా ఆ వెనుకబడ్డ ఆ యొక్క వరదల్లో మునిగిపోయిన గ్రామాలకు పెద్ద ఎత్తున సాయం చేసి తెలంగాణ ప్రజలు కాపాడుకోండి. అక్కడ పంజాబ్లో ఇజ్జత్ తీస్తే తెలంగాణది ఆడ పోయి చెక్కులు ఇస్తే ఆ చెక్కు బౌన్స్ అక్కడ చనిపోయిన రైతులు. గత 8-9 ఏళ్ళ నుంచి ఇక్కడ చనిపోయిన రైతులను పట్టించుకోలేదు, ఎవరు పట్టించుకోలేదు. ఎందుకంటే నీలాంటి వాడు చెప్పిండట, నువ్వే చెప్తావు కదా, కన్న తల్లికి అన్నం పెట్టినోడు పిన్నమ్మకు బంగారు కాదని చెప్పిస్తాడు. మరి నువ్వు ఈరోజు అట్లనే చందనంగానే ఉన్నది నీ వ్యవహారము. ఇప్పటికైనా పెద్ద ఎత్తున నీ యంత్రాంగం, నువ్వు నీ కొడుకు అందరు కలిసి ఈ తెలంగాణలో మునిగిపోయిన గ్రామాలలో ఏవైతున్నాయో ఆ పశువుల నష్టం కావచ్చు, పంట నష్టం కానీ వాటికి సరైన ధర చెల్లించి ఆ ప్రజలని తెలంగాణ ప్రజలు కాపాడాలని కోరుతున్నాను. భారతీయ జనతా పార్టీ తరఫున డిమాండ్.